హలో వ్యూయర్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ థాట్స్ ఆఫ్ తెలుగు అమ్మాయి. అందరూ ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నాను. ఈరోజు చికెన్ లెగ్ పీస్ ఎలా ఫ్రై చేసుకోవాలో నేను ఈ వీడియో ద్వారా మీతో షేర్ చేసుకుంటున్నాను అనమాట. సో ఫస్ట్ టైం నా వీడియో చూసినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అండ్ ముందుగా ప్రాసెస్ ఏంటో చూసేద్దాము. ఇక్కడ నేను 2 లెగ్ పీసెస్ని తీసుకున్నాను అనమాట. సో వీడియో కోసం చూపించడానికే చేస్తున్నాను. వీటిని నీట్గా శుభ్రంగా కడుక్కొని తీసుకున్నాను. ఇప్పుడు ఈ 2 లెగ్ పీసెస్కి పట్టించడానికి మసాలాని ప్రిపేర్ చేసుకుందాము. సో ఇందులో కారం రుచికి సరిపడినంత అండ్ అలాగే సాల్ట్ కూడా యాడ్ చేస్తున్నాను. అండ్ ఇంకా కొంచెం ధనియా పౌడర్ 1/2 టీ స్పూన్, 1/2 టీ స్పూన్ గరం మసాలా. ఇక్కడ నేను 1/2 లెమన్ స్క్వీజ్ చేస్తున్నాను. ఒకవేళ లెమన్ ఇష్టం లేని వాళ్ళు కర్డ్ కూడా యూస్ చేసుకోవచ్చు. నేను ఇక్కడ లెమన్ యూస్ చేస్తున్నాను. నెక్స్ట్ ఇందులో ఒక 1/2 టీ స్పూన్ పసుపును కూడా యాడ్ చేస్తున్నాను. అల్లం వెల్లుల్లి పేస్ట్ ఇవన్నీ యాడ్ చేసి మన లెగ్ పీస్ ఏదైతే ఉందో దానికి పట్టేలాగా మంచిగా మొత్తం కలుపుకోవాలన్నమాట. అండ్ అలాగే లెగ్ పీసెస్ ఇందులో తీసుకున్నప్పుడు వాటిని మధ్యలో కూడా ఘాట్లు పెట్టుకోవాలి. నేను అది వీడియో స్కిప్ అయింది. ఘాట్లు పెట్టుకుంటే ఏంటంటే ఈ మసాలా అంతా కూడా లోపలికి వెళ్ళిపోయి తిన్నప్పుడు మనకి టేస్ట్ అనేది తెలుస్తుంది అనమాట నార్మల్గా. సో ఇలా మసాలాని మొత్తం ముక్కకి బాగా పట్టించాలన్నమాట. ఇప్పుడు ఇందులో నేను ఒక ఎగ్ని తీసుకున్నాను. ఈ ఎగ్ కూడా మొత్తం మసాలా కలిపి పట్టించాలి బాగా. ఈ ఎగ్ వల్ల మసాలా అనేది మనం ఆయిల్లో ఫ్రై చేస్తున్నప్పుడు మసాలా విడిపోయి ఆయిల్లో వేరే అవ్వకుండా ఉండడం కోసం నేను ఇక్కడ ఎగ్ యూజ్ చేస్తున్నాను. సో ఇదంతా కూడా ముక్కకి బాగా పట్టిన తర్వాత మ్యారినేట్ చేయడం కోసం ఒక 2 అవర్స్ ఫ్రిడ్జ్లో పెట్టుకుందాం. దీన్ని 2 to 2.5 అవర్స్ ఉంచుకుంటే ముక్కకి బాగా పడుతుందన్నమాట. సో నేను 2 అవర్స్ అయితే ఉంచాను. ఆఫ్టర్ 2 అవర్స్ ఇలా ముక్కకి బాగా మసాలా అనేది పట్టేసిందనమాట. సో దీన్ని ఇప్పుడు మనము ఆయిల్లో డీప్ ఫ్రై చేసుకోవాలి. సో ఇప్పుడు ప్యాన్లో ఆయిల్ తీసుకుంటున్నాను. ఆయిల్ అనేది బాగా హీట్ అవ్వనివ్వాలి. ఆయిల్ హీట్ అయిన తర్వాత మనకి సిమ్లో పెట్టుకోవాలి. స్టవ్ మొత్తం లో ఫ్లేమ్లోనే ఫ్రై చేసుకోవాలి. సో ఇప్పుడు నేను ఇందులోకి మనం ముందుగా నానబెట్టి పెట్టుకున్న లెగ్ పీసెస్ని యాడ్ చేసుకుంటున్నాను. సో ఆయిల్ వేడయ్యేంత వరకు మనం హై ఫ్లేమ్ ఉంచుకొని మనం ఎప్పుడైతే లెగ్ పీసెస్ అందులో వేస్తున్నామో అప్పటి నుంచి లో ఫ్లేమ్లోకి పెట్టుకోవాలి. ఎందుకంటే హై ఫ్లేమ్లో పెడితే పైన అంతా మాడిపోతుంది, లోపల మాత్రం అసలు ముక్క ఉడకదనమాట లెగ్ పీస్. సో అందుకోసం లో ఫ్లేమ్లోనే మొత్తం ఫ్రై చేసుకోవాలి. అప్పుడు ముక్క లోపల కూడా మొత్తం ఉడికిపోతుంది, చాలా బాగుంటుంది. సో ఇది మంచిగా లోపల వరకు డీప్ ఫ్రై అవ్వడానికి నాకైతే 15 మినిట్స్ టైం పట్టిందనమాట. ఇవైతే ఇప్పుడు ఫ్రై అయిపోయాయి. మంచి గోల్డ్ కలర్ వచ్చేంత వరకు, గోల్డెన్ రెడ్ కలర్ వచ్చేంత వరకు బాగా ఫ్రై చేసుకోవాలి. సో ఇప్పుడైతే వీళ్ళు మొత్తం ఉడికిపోయింది 15 మినిట్స్ తర్వాత. సో ఇప్పుడు వీటిని సర్వింగ్ బౌల్లోకి తీసుకొని సర్వ్ చేసుకుంటే ఎంతో టేస్టీగా ఉండే చికెన్ లెగ్ పీస్ ఫ్రై చేసుకోవడం అనేది మనకి కంప్లీట్ అయిపోయినట్టే. సో చూస్తుంటేనే నోరూరిపోతుంది కదా. సో ఇంకా ఆలస్యం ఎందుకు, మీరు కూడా ట్రై చేయండి. మీకు ఎలా వచ్చిందో నాకు కమెంట్ సెక్షన్లో షేర్ చేయండి. అండ్ మరిన్ని ఇలాంటి వీడియోస్ కోసం నా ఛానల్ సబ్స్క్రైబ్ చేయండి. అండ్ అలాగే పక్కనే బెల్ ఐకాన్ ఉంటుంది, యాక్టివేట్ చేసుకోండి. ప్రతి ఒక్క వీడియో నోటిఫికేషన్ అనేది మీ వరకు చేరుతుంది. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.